한글자막 by 한효정 음 할아버지 음 할아버지 너의 눈에 빛은 나의 모습이 늘 처음 만난 그 날만 같게 소리 없이 타오르는 불 똑같은 마지막처럼 날 쪼 Congress 다시 자래 내 맘을 설레 끝날수록 춤추러 갈래 지금 내고 오늘이 가도 후회 없게 지금이 우리 둘을 떼어낼 수 없게 순간은 영원할 수 있게 넌 내 맘에 불을 질러줘 후회 없는 줄 맘이 타 지금처럼 너와 함께하면 tonight I could die with more rain Forever young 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 여러분 다시 한 번 더 소고해주신 좋은정님에게 큰 박수 부탁드립니다 안녕 비가 그시같이 오네요 오늘 확실히 비가 왕창 내린다는 얘기는 없었으니까 끝까지 봐주시면 감사하겠습니다 저희 뒤에 길을 막으면 안돼요 무슨 방법이 없을까요? 빈쪽으로 많이 가까이 와주세요 여기도 비어있으니까 이쪽으로 보셔도 되고요 최대한 어떡하지? 고맙습니다 고맙습니다 저희 다음 곡은 저희 팀의 유일하게 창작 안무를 가져온 친구인데요 이상희님의 스테이란 노래에다가 창작 안무를 보여준다고 해요 재밌게 봐주시면 감사하겠습니다 큰 박수 부탁드리겠습니다 감사합니다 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 그리고 무언가 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 여러분도 너무 멋지지 않나요? 멋있다고 크게 얘기해주세요. 감사합니다. 저희 다음 곡은 블랙핑크 노래를 리빅스한 노래를 안무로 이렇게 짠 거를 커버를 해서 저희가 보여드릴 건데요. 남수형님이 혼자서 보여주실 거니까 큰 박수 부탁드리겠습니다. 블랙핑크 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 이 시각 세계였습니다. 자 다시한번 더 수고해주신 남수영님에게 큰 박수 부탁드리겠습니다. 저 할말 있었는데 까먹었어요. 다음곡 바로 보여드리겠습니다. 저희 다음곡은 버터랑 캔디를 리믹스해서 준비한 노래가 있어요. 이번 노래는 사실 저희가 추워부터 앞을 보고 하잖아요. 근데 양옆에 계신 분들이 뭔가 좀 저희 측면만 보고 계시니까 저희가 앞뒤로 안무를 준비했으니 사방팔방으로 안무를 준비했으니까 앞뒤에 계신 분들이랑 양옆에 계신 분들도 재밌게 보실 수 있는 노래일 것 같습니다. 큰 박수 부탁드리겠습니다. 고맙습니다. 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 고춧가루 저희도 잘 모르겠는데 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.